風。來行啊，頭啊！啊哦，既經啊，走了3日咧，𠊎兩腳啊，十分痠軟，賰一日个時間，𠊎煞走毋得去。𠊎啊，會分邙山仔來牽著係無啊？哎喲，做毋得咧啦，做毋得！𠊎老人家走了3日無睡，人當懶，當𤸁啊！嘿，𠊎看，𠊎走了幾遠咧啊！哎喲，𠊎仰般走了兩三日，還係走毋出這花園囉？難道這就係𠊎个命運啊？哎喲！嘿，前面啊，有一叢个老樹頭已經沒忒咧，底背肚啊係空殼，𠊎來囥在樹頭肚，就算佢來刺劍，也刺𠊎毋著啊！ 三天日期已到，想必老師傅應該逃到當遠了。今天就愛來試這支天光劍了。 係啊，三天个時間，老師傅可能早就離開長安了。 唉，希望上天能庇佑老師傅平安無事啊！ 大哥啊，𠊎看這片四下無人，你就在此試劍吧。 好，就依賢弟，於是擺起香案，燭光天庭。天在上，地在下，𠊎王紹三兄弟在此，日前父王大帝依我指點，所託𠊎王紹日後有帝王之位，授𠊎天光劍。過關斬將，刺人八百萬，血流三千里，發明此器，到老遠為止。如今𠊎祝告天地，望日月三光，必有應。將香盤收起來。 大哥，你試劍愛細義，莫傷著𠊎兩儕。 哎，想𠊎王紹，劍法高強，定著毋會傷著你兜啊！毋過，這片麼个都無，毋知愛哪位試劍啊？ 著啊，這片連一隻鳥影都無，愛拿麼个來試劍啊？ 啊，大哥，不如先這條木樹頭開刀如何啊？ 哦！賢弟好主意，看𠊎天光劍！奇怪，這頭樹仰會變成方方个啊？ 朱文，向前查看。 遵命。大哥啊！這大樹肚項有空人分若个劍刺死了啊！ 啊！係發明老師傅啊！寶劍一出，見天光啊！指導老師，剃頭王啊！非是發明空腹累啊，奈何天書已命喪啊！唉，3日前，𠊎就喊發明師傅趕佢逃走，仰會無逃走，還囥在這大樹底背，害老師傅死在𠊎个天光劍下。 大哥，𠊎想這怕係天意啊！ 係啊，既然父母大帝都講，對發明殺去，想必天光劍一出手，就會取佢性命，不能違背天意。若係無刺發明，這天光劍也無辦法刺其他人个性命啊！ 𠊎心中也清楚，只不過老師傅生前對𠊎恁好，𠊎煞將佢刺忒。未曾起兵，先辭故友，心肝難免過意不去呀。 大哥，你最重要个係愛起兵造反，非在此將老師傅个屍體好好埋葬，你𠊎趕遽起身，翻山關較要緊啊！ 明賢弟講得有理，擂鼓搖旗，三軍號令，快快準備，翻了山關！朝廷武士英才，在校場之上比武有功。萬歲封𠊎三關總兵，老仰為著𠊎个馬前先鋒，一同保衛大唐江山，如今四海太平，也係好事一件啊！ 總兵大人！縣總兵。 先鋒官，有何事情，恁樣慌慌張張走到𠊎府上來啊？ 總兵大人，大事不好了！耳聞聽見，王紹擎起起義，見人就殺，已經愛來攻打三關了。 有這等事情，你可有聽清楚？可是當年被萬歲逐出朝廷个武狀元王紹啊？ 千真萬確。 唉，王紹果然造反了。想當年以王紹為做棋子，高宗比武之時，就知佢武藝過人。可惜萬歲長毛不起才，王紹怒氣沖天，在天外題詩，看來佢係有意愛造反啊！ 大人，眼看王紹就愛攻打過來了，這下愛如何是好？ 羅勇，命你即刻領了3000兵馬，前去與王紹對敵。 遵命！ 哎呀！聽見王紹來造反，保佑萬歲掛心煩。待我親身沙場戰，為此義不能做一番。夫人何在？ 來了。老爺，妾身在後堂聽見你喊得慌張，這下看你又面帶愁容，不知係發生何事？ 夫人，可恨王紹正經擎旗造反，濫殺無辜有多不少。王紹个武藝十分高強，已經命了先鋒羅勇攻打頭陣。𠊎身為總兵之職，也愛出兵前去。家中之事就交代夫人你了。 是。老爺你放心，子怡由𠊎來照顧，此番出陣前去，定會平安無事。望能早日平息戰事，馬到功成。大膽王紹，也敢咒罵萬歲，起兵造反，還毋快快下馬受罪！ 呀呀呸！都係該昏君無道，我今天擎旗起義，你若係投降於我，𠊎封你一官半職；若係毋肯，性命難保了！ 愛𠊎投降，免談！ 朱賢帝，殺！果然摎大哥講个共樣，這洛陽武藝高強，不怕，總有路，弓箭伺候。與我殺！紹謀反，天下大亂，岳父羅玉做了總兵大人个先鋒官，到陣前摎馮紹交戰。你有聽見馮紹十分个厲害，兄弟有多不少。岳父摎出兵之時，摎𠊎交代，擔心𠊎母子有性命危險，喊𠊎帶了子兒來援，到了陣中兵之府，暫時安身。來此已是總兵府，待𠊎掀門，內面可有人在？ 係何人到來？ 拜見陳夫人。 原來係羅夫人到來，請進。 多謝陳夫人。 羅夫人，你仰會來在𠊎總兵府？ 𠊎丈夫奉了總兵命令，前去攻打馮紹，恐驚𠊎母子危險，喊𠊎來到總兵府歇息。 原來如此，無要緊，等候吾老爺个消息，看若丈夫出馬，勝敗如何。老爺，你陣前發生何事？羅先鋒仰會重傷而回？ 父老，你仰會變到恁樣形？ 大人，陣前摎𠊎對敵个毋係馮紹，佢身邊還有大將，打𠊎毋過，就用了小人步數，將𠊎所傷。 總兵大人，請你救𠊎个父老啊！ 夫人，已經𠊎氣數已盡，吾子兒羅衍，就麻煩你好好照顧。佢係𠊎羅家唯一个血脈。𠊎若死後，望你兜代𠊎報仇。